అయితే ఈ కేబుల్ కనెక్ట్ చేసి మన స్కానర్ కనెక్ట్ చేద్దాం. మన స్కానర్ తో మన మొబైల్ తొందరగా కనెక్ట్ అయిపోద్ది. ఓకేనా? ఆ తర్వాత కేబుల్ బాగుంది అనుకున్న తర్వాత ఈ స్కానర్ అలా కనెక్ట్ చేయాలి మీకు చెప్పండి. కేబుల్ ప్రాబ్లమా, స్కానర్ ప్రాబ్లమా, ఏం జరిగింది, లేదా కనెక్టింగ్ చేయడం ప్రాబ్లమా అనేది మీకు క్లారిటీగా ఎక్స్ప్లెయిన్ చేస్తాను. ఎందుకంటే చాలా ఇది స్కానర్ ఇది. ఓకేనా? ఈ స్కానర్ అయిన తర్వాత చూద్దాం. ఈ స్కానర్ తో మనకి ఇప్పుడు పని వద్దు. ఆ స్కానర్ ఈ స్కానర్ ఒకేలా ఉంటాయి. నా దాని మీద పేరు అయితే ఉంది, గుర్తుంచుకోండి. ఈ స్కానర్ తర్వాత ఇదే కేబుల్ లో స్పెషల్ జాక్ ఇదేను. కేబుల్స్ లో పిన్స్ అన్ని అయితే కరెక్ట్ గా ఉన్నాయి. హాయ్ భయ్య, టైం వేస్ట్ చేయకుండా చూడండి. ఓబిడి కేబుల్ అయితే ఒకటైతే మనకి రిటర్న్ వచ్చింది, కేబుల్ నెంబర్ 30. ఈ కేబుల్ అనేది మొబైల్ కి అయితే కనెక్ట్ కావట్లేదు అని చెప్పారు. ఆల్మోస్ట్ చాలా మంది ఇదే విధంగా మొబైల్ కనెక్ట్ కావట్లేదు అని చాలా మంది చెప్పారు. ఆ తర్వాత చాలా మందికి కనెక్ట్ అయింది కొద్దిగా టైం తీసుకుని. అసలు ఈయనకి ఎందుకు కనెక్ట్ కాలేదు, మళ్ళీ అయితే మనకి ఈ ప్యాకేజ్ అయితే రిటర్న్ వచ్చింది మన అడ్రస్ కి. ఇప్పుడు ఈ ప్యాకెట్ ఓపెన్ చేసి దీంట్లో ప్రాబ్లం అంటే కేబుల్ ప్రాబ్లమా, స్కానర్ ప్రాబ్లమా, ఏం జరిగింది, లేదా కనెక్టింగ్ చేయడం ప్రాబ్లమా అనేది మీకు క్లారిటీగా ఎక్స్ప్లెయిన్ చేస్తాను. ఎందుకంటే చాలా మంది కేబుల్స్ కొన్నోళ్ళు కేబుల్ ప్రాబ్లం లేకపోతే స్కానర్ ప్రాబ్లం అనుకుంటున్నారు. నిజంగా దీంట్లో ప్రాబ్లం ఉందా లేదా ఈ కస్టమర్ చాలా విధాలుగా ట్రై చేశాడంట. అంటే మెకానిక్ భయ్య చాలా విధాలుగా ట్రై చేశాడంట, అయినా నో వర్కౌట్. అందుకే మనకాడైతే BS6 యూనికాన్ అయితే ఉంది. యూనికాన్ మీద అయితే మనం టెస్ట్ చేస్తాం. మనకి ఇంకో మొబైల్ కానీ మన మొబైల్ కానీ ఉంది. ఈ మొబైల్లో మీకు స్క్రీన్ రికార్డర్ 2 పెట్టి చూపించి ఏంది ప్రాబ్లం, ఏం జరిగిందని చూపిస్తాను. అదేవిధంగా మన కేబుల్ కానీ ఎడ ఉంది అంటే మీకు క్లారిటీ కోసం నేను చెప్తాను. మన కేబుల్ కానీ ఉంది. మన కేబుల్ మీద కానీ చూసుకుంటే మన పేరు అయితే ఉంటుంది, హరి అని చెప్పేసి. మన స్కానర్ ఎందుకంటే ఈ స్కానర్ ఈ మొబైల్కి ఆల్మోస్ట్ కనెక్ట్ అయిపోతుంది. ఈ స్కానర్ కానీ పెడితే చాలా తొందరగా కనెక్ట్ అయిపోద్ది నా మొబైల్కి. ఇప్పుడు దీంట్లో ఉన్న స్కానర్ పెట్టామనుకో టైం తీసుకుంటుంది. ముందు కేబుల్ కంప్లైంట్ ఉందా లేదా అనేది ఒక డిక్లేర్ చేసుకున్నాం అనుకో, తర్వాత స్కానర్ అనేది సపరేట్గా ఈ స్కానర్ ఈ ఫోన్లో డిలీట్ చేసి ఈ స్కానర్ అనేది కనెక్ట్ చేయొచ్చు. అది కానీ మీకు చూపిస్తాను. ఓకేనా? నేను ఫస్ట్ సీట్ అయితే ఓపెన్ చేయనివ్వ. సీట్ ఓపెన్ చేసిన తర్వాత ఈ బాక్స్ కానీ మీ ముందరే ఓపెన్ చేస్తాను, లేదా ఇప్పుడే ఓపెన్ చేస్తాను. బాక్స్ కానీ చూడండి, మనకి ఇది రిటర్న్ వచ్చింది. ఇది లాస్ట్ టైం సెకండ్ టైం ఇచ్చిన కేబుల్. ఇవన్నీ సెకండ్ టైం కేబుల్స్ అంటే స్పెషల్ జాక్స్ ఉంటాయి. ఇది స్కానర్ ఇది. ఓకేనా? ఈ స్కానర్ అయిన తర్వాత చూద్దాం. ఈ స్కానర్తో మనకి ఇప్పుడు పని వద్దు. ఆ స్కానర్ ఈ స్కానర్ ఒకేలా ఉంటాయి. నా దాని మీద పేరు అయితే ఉంది, గుర్తుంచుకోండి. ఈ స్కానర్ తర్వాత చూపిస్తాను. నెక్స్ట్ కేబుల్ అది తీద్దాం. ఇదే కేబుల్లో స్పెషల్ జాక్ ఇదేను. కేబుల్స్లో పిన్స్ అన్నీ అయితే కరెక్ట్గా ఉన్నాయి, ఎవ్రీథింగ్ ఓకేను. అయితే మనం ఇప్పుడు సీట్ ఓపెన్ చేసి బండికైతే ఈ కేబుల్ కనెక్ట్ చేసి మన స్కానర్ కనెక్ట్ చేద్దాం. మన స్కానర్తో మన మొబైల్ తొందరగా కనెక్ట్ అయిపోద్ది. ఓకేనా? ఆ తర్వాత కేబుల్ బాగుంది అనుకున్న తర్వాత ఈ స్కానర్ అలా కనెక్ట్ చేయాలని మీకు చెప్తాను. ఎందుకంటే నేను కానీ 2 స్కానర్స్ యూజ్ చేస్తాను. ఈ స్కానర్ ఒకటి, ఇంకో స్కానర్ కానీ యూజ్ చేస్తాను. ఆ 2 స్కానర్స్ ఉన్నప్పుడు మనం ఎలా దాన్ని డిసైడ్ చేసుకోవాలి అనేది కానీ మీకు చెప్తాను. ఇప్పుడు చూడండి, నేను సీట్ అయితే ఓపెన్ చేస్తాను, కేబుల్ అయితే కనెక్ట్ చేస్తాను. ఓకే బే, సీట్ అయితే ఓపెన్ చేశాను. ఇప్పుడు ఫస్ట్ మనం ఈ కేబుల్ అయితే రెడ్ కలర్ జాక్ అయితే కనెక్ట్ చేస్తాం. యూనికాన్ విషయంలో మనం కనెక్ట్ చేయాల్సిన జాక్ ఇది. క్యాప్ అయితే ఓపెన్ చేస్తాను. ఓకే, దీని అయితే కనెక్ట్ చేద్దాం. ఓకే, ఇప్పుడు స్కానర్ అనేది ఇది కొత్తది కాదు, పాతది. మంది స్కాన్ కనెక్ట్ చేద్దాం. ఎందుకంటే ఇది ఆల్మోస్ట్ మన మొబైల్ కనెక్ట్ అయిపోతుందని మీకు చెప్పా కదా, చాలా ఈజీగా కనెక్ట్ అయిపోద్ది. అప్పుడు కేబుల్ కంప్లైంట్ ఉందా లేదనేది అర్థమైపోద్ది. ఓకే, ఇప్పుడైతే కనెక్ట్ చేశాను. ఇప్పుడు కీ ఆన్ చేస్తాను. కీ అయితే ఆన్ చేశాను. రెడ్ కలర్ లైట్ వచ్చింది చూసారా? ఇప్పుడు రెడ్ కలర్ లైట్ వచ్చింది కాబట్టి మనం డైరెక్ట్గా టార్క్లోకి వెళ్ళిపోదాం. ఏది టార్క్ యాప్, ఇది టార్క్ యాప్ కదా. ఈ యాప్ అయితే ఓపెన్ చేస్తాం. ఇప్పుడు ఇక్కడ చూడండి, మల్టీ కలర్ లైటింగ్ అది స్టార్ట్ అవ్వాలి. మనకి కనెక్ట్ అయిందంటే అంటే కేబుల్ ప్రాబ్లం ఉందా లేదనేది. డైరెక్ట్గా స్క్రీన్ రికార్డ్ యాడ్ చేస్తాను. ఇక్కడ బైక్ సింబల్ బ్లింక్ అవుతుంది చూసారా? అంటే ఇంకా బండికి కేబుల్కి కనెక్ట్ కాలేదు ఇంకా. ఇది మన స్కానర్ ఇది. ఓకేనా? కస్టమర్ స్కానర్ కాదు. అంటే ఇప్పుడు చూసారా, అంటే ఇక్కడ ఏమని కనెక్ట్ అయిపోయింది. ఇక్కడ మల్టీ కలర్ లైటింగ్ అని స్టార్ట్ అయిపోయింది, మీకు చూసుకోండి. ఓకేనా? అంటే ఇప్పుడు కేబుల్ కంప్లైంట్ లేదు. ఇప్పుడు ఏం టెస్ట్ చేయాలి మనం? స్కానర్ టెస్ట్ చేయాలి. ఇక్కడ చూడండి, మల్టీ కలర్ లైటింగ్ వచ్చింది. ఇక్కడ సింబల్స్ కానీ చూసుకుంటే బ్లింకింగ్ అనేది ఆగిపోయింది. ఆగిపోయిందంటే కేబుల్ కనెక్ట్ అయిపోయింది. ఇప్పుడు బండికి ఇప్పుడు మనం బండిలో ఉన్న ప్రాబ్లమ్స్ ఐడెంటిఫై చేయొచ్చు. ఓకేనా?
బండిలో కానీ ఎలాంటి ప్రాబ్లమ్స్ అయితే లేదు. ఇప్పుడైతే డిస్కనెక్ట్ అయిపోద్ది. ఇది మల్టీ కలర్ లైటింగ్ అనేది ఆఫ్ అయిపోద్ది. చూసారా, ఆఫ్ అయిపోయింది. ఇప్పుడు మనం ఏం టెస్ట్ చేయాలి? కస్టమర్కి ఏదైతే మెకానిక్కి కేబుల్ అనేది కనెక్ట్ కాలేదు కాబట్టి ఇప్పుడు కీ ఆఫ్ చేసి మన స్కానర్ తీయేద్దాం. ఓకేనా? ఇప్పుడు కస్టమర్ స్కానర్ అయితే పెడదాం. ఎవరైతే కొనుక్కున్నారో ఓల్ స్కానర్ కనెక్ట్ చేద్దాం. ఇప్పుడు మళ్ళీ కీ అయితే ఆన్ చేద్దాం. ఓకేనా? లైటింగ్ అయితే వచ్చింది లోపల. ఇప్పుడు మన మొబైల్లో చూడండి, బ్యాక్ అయితే వస్తున్నాను. ఓకేనా? ఇప్పుడు డైరెక్ట్ టార్క్లో పోతా. నాకు తెలిసి కనెక్ట్ కాదు, చాలా టైం తీసుకుంటే. టైం కాదు, కనెక్ట్ కాదు. ఒకసారి చూద్దామనండి. ఇక్కడ కనెక్ట్ ఏంటంటే మల్టీ కలర్ లైటింగ్ రావాలి మనకి. ఓకేనా? చూద్దాం, అంటే ఎంతసేపు టైం పడుతుంది చూద్దాం. ఓకేనా? ఎక్కడైతే మనకి ఎంతసేపు అయినా సరే బైక్ సింబల్ అండ్ ఈ బ్లూటూత్ సింబల్ రెండు బ్లింక్ అవుతూనే ఉన్నాయి. ఓకే, ఇక్కడ చూడండి, బ్లూటూత్ సింబల్ బ్లింక్ అవుతుందా, తర్వాత బైక్ సింబల్ బ్లింక్ అవుతుంది. ఇదే ప్రాసెస్ జరుగుతూనే ఉంది. ఇప్పుడు మనం ఏం చేయాలి? మనం ఇక్కడ బ్లూటూత్లోకి వెళ్ళిపోయేసి అసలు మనకి ఈ బ్లూటూత్ సిగ్నల్ అనేది ఇంట్లోకి వస్తుందా లేదా. ఇది లాస్ట్ టైం బ్లూటూత్ ఒకటి ఉంది. ఈ బ్లూటూతా లేకపోతే ఈ బ్లూటూతా? అందుకని దీన్ని ఏం చేస్తాను, డిలీట్ చేద్దాం. నేను మళ్ళీ కావాలంటే మళ్ళీ కనెక్ట్ చేసుకుంటాను. దీన్ని అయితే నేను డిలీట్ చేస్తాను. ఇంకేమన్నా బ్లూటూత్ ఉన్నాయా? ఇంకేం లేవు. సరే, ఫస్ట్ ప్లేయర్ కూడా ఇప్పుడు మనకి ఇప్పుడు వచ్చింది చూసారా, ఇది. ఓకే, దీన్ని అయితే కనెక్ట్ చేస్తున్నా. పిన్ అడగద్ది, సరే వదిలేసిండి, దీన్ని వదిలేసిండి. ఓకేనా? కనెక్ట్ లేకపోతే పిన్ కొడతా అంటే కొట్టండి. ఏం కొడతారు? 0000 కొట్టండి. కనెక్ట్ అయిందా? కరెంట్ కనెక్ట్ కాలేదు కాబట్టి మళ్ళీ ఏం చేస్తారంటే 1 2 3 4 కొట్టండి. ఈ పిన్లు టిక్ మార్క్లో ఓకే చేయండి. ఇప్పుడు కొట్టండి. ఇప్పుడు కనెక్ట్ అయిపోయింది. ఓకేనా? కనెక్ట్ అయింది కదా. ఇప్పుడు మనం ఏం చేయాలంటే టార్క్లోకి వచ్చేయాలి. ఇప్పుడు సేమ్ ప్రాసెస్ మళ్ళీ. ఇక్కడ మల్టీ కలర్ లైటింగ్ అని చెక్ చేయండి మీరు. కనెక్ట్ కాలేదు. ఇప్పుడు మనం ఏం చేయాలి? మనం ఏదైతే దీంట్లో అడాప్టర్ సెట్టింగ్స్లో ఉన్నాయో ఇక్కడ చూడండి, ఈ రెండు బ్లింక్ అవుతున్నాయి. అందుకని మనం ఏం చేద్దామంటే ఇక్కడ సెట్టింగ్స్లోకి వెళ్ళిపోయి ఇక్కడ OBD2 అడాప్టర్ సెట్టింగ్స్లోకి వెళ్ళిపోయి ఇక్కడ కనెక్టివిటీ బ్లూటూత్లోకి వెళ్దాం. ఓకేనా? ఇక్కడికి వెళ్దాం. బ్లూటూత్లోకి వెళ్ళి ఇప్పుడు మనం ఇక్కడ చూసారా ఎన్ని స్కానర్స్ ఉన్నాయి చూసారా? ఇదో 1 2 3 4 స్కానర్స్. ఈ 3 నాయే. ఇప్పుడు 4వ స్కానర్ ఇది. ఈ 4ట్లో ఈ స్కానర్ ఏదైనా మొబైల్ ఎలా ఐడెంటిఫై చేయాలి? చేయలేదు. అందుకని మనం ఏం చేస్తామంటే దీంట్లో ఒక్కొక్కటన్నా కొట్టచ్చు, లేకపోతే లాస్ట్ కింద ఉంటుంది కదా, లాస్ట్ కింద, లేకపోతే ఇక్కడ నెంబర్ చూసుకోండి మీరు. ఇంకా డౌట్ ఉందంటే ఇక్కడ మీకు నెంబర్ కనబడుద్ది. ఏది నెంబరు? ఇక్కడ చూసారా, లాస్ట్లో 31 ఉంది, B3T1 ఉంది. ఓకే, ఇక్కడ కానీ ఇక్కడ చూసారా లాస్ట్లో ఉంది చూసారా, B3T1. దీన్ని కనెక్ట్ చేయండి. ఇప్పుడు కనెక్ట్ అయింది కదా. ఇప్పుడు చూడండి, ఆల్మోస్ట్ కనెక్ట్ అయిపోయింది. ఓకేనా? ఇటు చూడు, మొత్తం అయిపోయింది. ఇది కంప్లైంట్ అని చెప్పి కస్టమరు కనెక్ట్ కాలేదు అని చెప్పి పంపించాడు మన కాడికి. అంటే కనెక్ట్ చేసే విధానం ఇలా అని చెప్పేసి చెప్తే మన మెకానిక్ సోదరులందరూ తెలుసుకుంటారు అని చెప్పేసి. ఇప్పుడు ఇది కాదు. ఇప్పుడు ఈ స్కానర్ కనెక్ట్ చేసానుకో, కనెక్ట్ కాదు నాకు. మళ్ళీ లోపల వేసి దాన్ని చేంజ్ చేసుకోవాలి. ఇప్పుడు ప్రాబ్లమ్స్ కానీ ఐడెంటిఫై చేయొచ్చు. ఇక్కడ చూడండి, ఇక్కడ పైన బ్లింకింగ్ అయిపోయిందంటే అయిపోయింది. ఇప్పుడు మనం ప్రాబ్లమ్స్ కానీ ఐడెంటిఫై చేయొచ్చు. దీంట్లో మీకు ఏమైనా ప్రాబ్లం ఏమైనా క్రియేట్ చేసేది బండిలో. ఇప్పుడు చూడండి, ఇందాక మనకి ఏం ప్రాబ్లమ్స్ లేవని చూపించింది కదా. ఇప్పుడు చూడండి, ఏం ప్రాబ్లమ్స్ లేవు. ఇప్పుడు డిస్కనెక్ట్ అయిపోద్ది. చూడండి మీరే, డిస్కనెక్ట్ అయిపోయింది. ఇప్పుడు కనెక్ట్ అవ్వాలంటే మళ్ళీ బ్యాక్కి వెళ్ళి, ఇప్పుడు చూడండి బ్యాక్ వచ్చాను. ఇప్పుడు లోపలికి వెళ్ళంగానే ఆటోమేటిక్ కనెక్ట్ అయిపోద్ది. ఇప్పుడు చూడండి, ఇక్కడ మల్టీ కలర్ లైటింగ్ స్టార్ట్ అయిపోద్ది. మనం యాప్లోకి వచ్చాము, ఆ రెండు బ్లింక్ అవుతున్నాయి, కనెక్ట్ అయిపోయింది.
ఓకేనా, కనెక్ట్ అయిపోయింది. బ్లింకింగ్ ఆగిపోయింది అంటే కనెక్ట్ అయిపోయింది. ఇక్కడ మల్టీ కలర్ లైటింగ్ స్టార్ట్ అయిపోయింది అంతే. ఫస్ట్ టైం వరకే కొద్దిగా కష్టంగా ఉంటుంది భయ, తర్వాత అయితే ఎలాంటి కష్టం ఉండదు. చూడండి కనెక్ట్ అయిపోయింది. ఇప్పుడు కనెక్ట్ అయిపోయింది కాబట్టి మనకి ఇక్కడ బ్లింకింగ్ అనేది ఆగిపోయింది. ఆగిపోయిన తర్వాత మనం ఇక్కడ మామూలుగా ఇక్కడ అడాప్టర్ సెట్టింగ్స్ ఉంది, అన్నీ టిక్ మార్క్ అయితే పడిపోయింది. ప్రాబ్లం క్లియర్ అయిపోయింది. ఖతం అంటే ఖతం అంతే. ఓకేనా, టోటల్గా అందరికి వీడియో నచ్చినా లైక్ చేయండి, కామెంట్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ వీడియో నచ్చింది మా ఛానల్కి అయితే గట్టిగా సపోర్ట్ చేయండి భయ్యా. మీ సపోర్ట్ అనేది ఎప్పుడు ఇలాగే ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్, బాయ్ బాయ్.